家长。嗯。反正美国人呢，反正娃儿反正还是很不多。Do you read 哦 often? 他不像中国人哦。Need to get like the same book. 那个老王啷个老了是把啷个中年了？这个他们那儿的狼娃儿的是一种活动自己。啷个啊？女儿呢？女儿了有些，女儿跟狼娃儿活得久些。你要不晓得没意思的，没娃儿的。因为别个他们过得潇洒一点。Going to bed early and getting up early is a good